హాయ్ అండి అందరికీ వెల్కమ్ టు ట్వీటీస్ బేబీ ఛానల్. సో ఇవాళ వ్లాగ్ ఏంటంటే వెజిటేబుల్స్ని ఫ్రిడ్జ్లో ఎలా స్టోర్ చేసుకోవాలో చూద్దాం. ఈజీగా క్విక్గా ఎక్కువ డేస్ వెజిటేబుల్స్ ఖరాబ్ అవ్వకుండా ఉండడానికి ఇప్పుడైతే ఒక మంచి టిప్ చెప్తున్నాను, అందరూ చూడండి. వీడియో మొత్తం చూడండి, లైక్ చేయండి, షేర్ చేయండి. ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. సో ఇప్పుడు ఏంటంటే మేమైతే సాటర్డే రోజు మాకు ఇక్కడ మార్కెట్ ఉంటుంది. ఆ మార్కెట్కి వెళ్ళేసి వచ్చి వెజిటేబుల్స్ అన్నీ ఇలా తెచ్చేసుకున్నాను, సంచిలో తెచ్చేసుకుంటాము. కావాల్సినవన్నీ 1 వీక్కి సరిపడే వెజిటేబుల్స్ అన్నీ తెచ్చుకుంటానండి. తెచ్చుకున్న తర్వాత ఇలా ఏం చేస్తే 1 వీక్ అంటే ఎక్కువగానే ఫ్రెష్గా ఉంటాయి వెజిటేబుల్స్, అయితే అస్సలు పాడవవు. ఇలాంటి బాక్సెస్ మీషోలో కానీ అమెజాన్లో కానీ దొరుకుతున్నాయి. సో ఇవి ఏంటంటే ఇలాంటి బాక్సెస్లో మంచిగా ప్యాక్ చేసేసి పెట్టుకుంటే మంచిగా అన్నీ క్లీన్ చేసి పెట్టుకోవచ్చు. అలాగే మార్కెట్లో బజ్జీ కూడా దొరుకుతుంది, బజ్జీ కూడా తెచ్చుకున్నాము. ఈవినింగ్ చలి పెడుతుంది కదా, అలా తినడానికి స్నాక్ ఐటెం లాగా. మిర్చి కూడా తొందరగా ఖరాబ్ అవుతుంది అనుకుంటారు కదా, మిర్చి కూడా ఎక్కువ రోజులు ఉండేలాగా మిర్చి తెచ్చిన వెంటనే ఏం చేయాలి అంటే తొడిమలు ఉంటాయి కదండి, అవన్నీ తీసుకొని ఇలా కవర్లో కానీ ఆ బాక్స్లో కానీ, యాక్చువల్గా బాక్స్లో అన్నీ ఫిల్ అయిపోయాయి, అందుకే నేను కవర్లో పెట్టి చూపిస్తున్నాను. ఇలా అన్ని వెజిటేబుల్స్ సెట్ చేసుకున్న తర్వాత మంచిగా ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. స్టోరేజ్ కూడా ఎక్కువ తీసుకోకుండా బాగుంటుంది. మనకు కూడా ఫ్రిడ్జ్లో స్టోరేజ్ ఎక్కువ అయిపోయింది అనిపిస్తుంది కదా, అలా కాకుండా ఇలా బాక్స్లో పెట్టేస్తే మనం ఇంకా వేరే పెట్టుకోవడానికి కూడా కుదురుతుంది. సో అలాగే ఇక్కడ ములక్కాయలు కూడా తెచ్చుకున్నాను. అవి కూడా ఇలా పొట్టు గీకేసుకొని మంచిగా చిన్న చిన్న పీసెస్ లాగా కట్ చేసేసుకొని బాక్స్లో పెట్టేసి పెట్టుకుంటాను. అవి కూడా 1 వీక్ అయినా 2 వీక్స్ అయినా ఫ్రెష్గా ఉంటాయి. ఏ వెజిటేబుల్స్ అయినా మంచిగా నీట్గా కట్ చేసుకొని ఏదైనా ఒక బాక్స్లో పెట్టేసుకొని పెట్టుకుంటే అవి ఎక్కువ రోజులు ఫ్రెష్గా ఉంటాయి. మంచిగా మనకు కూడా ఎప్పుడైనా టైం లేనప్పుడు ఫాస్ట్గా కుక్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో. థ్యాంక్